వెల్కమ్ బ్యాక్ టు యూట్యూబ్ ఛానల్. ఎలా ఉన్నారు అందరూ? నేనైతే చాలా బాగున్నాను. సో ఈరోజు వీడియో వచ్చి మామ్స్ కోసం, అంటే బేబీస్కి అస్తమాను జనరలీ కోల్డ్ కాఫ్ అనేది రీసెంట్గా వస్తూ ఉంటాయి కదా, సీజన్ చేంజ్ అయినా, సో వాటర్ చేంజ్ అయినా, సో ఆ టైంలో మామ్స్ పడ్డ కష్టం అనేది మామ్స్కి మాత్రమే తెలుస్తుంది, అర్థమవుతుంది. ఎందుకంటే వాళ్ళు బ్రీత్ తీసుకోవడానికి కూడా ఇబ్బంది పడతారు, నైట్స్ ఏడ్చేస్తారు, పడుకోరు, మనకి నిద్ర ఉండదు. సో అలాంటి టైంలో మనం యూస్ చేస్తుంటాం కదా బయట మార్కెట్లో దొరికే వ్యాపర్స్. సో దానికన్నా మనం న్యాచురల్గా, అంటే అందులో చాలా కెమికల్స్ అన్నీ యూజ్ అయ్యి ఉంటాయి. సో అవి కాకుండా మనం న్యాచురల్గా యూజ్ చేయడానికి ఒక ప్రోడక్ట్ అయితే ఉంటుంది. ప్రోడక్ట్ వచ్చి మామాయత్ బ్రీత్ ఈజీ వ్యాపర్ రోల్ ఆన్ ఫర్ బేబీస్. ఇందులో వచ్చి మనకి ఎటువంటి హార్మ్ఫుల్ కెమికల్స్ యూజ్ చేయలేదు కాబట్టి బేబీస్కి ఈజీగా అప్లై చేయొచ్చు, అండ్ అట్లాగే సేఫ్ కూడా. ఇందులో మనకి ఇంగ్రీడియంట్స్ వచ్చి వింటగ్రీన్ ఆయిల్, లెవెండర్ ఆయిల్, అట్లాగే పెప్పర్మెంట్ ఆయిల్, యూక్లిప్టస్ ఆయిల్. ఈ న్యాచురల్ ఇంగ్రీడియంట్స్ కాబట్టి బేబీకి ఎట్లా యూజ్ అవుతుంది అంటే, బేబీస్కి నాజురల్లో కానీ, చెస్ట్లో కానీ, కఫం కానీ, మ్యూకస్ కానీ ఇట్లా ఉంటుంది కదా, సో వాటిని అన్నిటినీ రిలీవ్ చేస్తుంది. సో దానివల్ల బేబీస్ బెటర్ స్లీప్ అనేది ఉంటుంది, దానివల్ల హ్యాపీగా పడుకుంటారు, చాలా రిలాక్స్ ఫీల్ వస్తుంది బేబీస్కి. లోపల ఇట్లా ఉంటుంది, అండ్ రోల్ ఆన్ చేసామంటే చెస్ట్ దగ్గర కానీ, బ్యాక్ సైడ్ కానీ, అండ్ అప్లై చేసేయడమే. బేబీ స్కిన్కి ఎటువంటి ఇరిటేషన్ కానీ, ర్యాషెస్ కానీ అట్లాంటివి ఏం రావు, సింపుల్లీ రోల్ ఆన్ చేసేయడమే. అండ్ మెయిన్ పాయింట్ ఏంటంటే, బ్రోకెన్ స్కిన్ కానీ, ర్యాషెస్ కానీ ఆల్రెడీ స్కిన్ మీద ఉంటే దాని మీద అస్సలు అప్లై చేయొద్దు. ఇది ఏమైనా డౌట్స్ ఉంటే కామెంట్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్. బాయ్ బాయ్.